ރައީސުލްޖުމްހޫރިއްޔާ ހަތަރު އަތޮޅަކަށް ކުރެއްވި ދަތުރުފުޅު. ދޮޅު އަހަރު، ދެ އަހަރު ވެގެންދާއިރު އަޅުގަނޑުމެން މި ގެންގުޅެނީ އަމަލީ ގޮތުން ލާމަރުކަޒީ ނިޒާމް ޗެމްޕިއަން ކުރުން. އަމަލީ ގޮތުން އަޅުގަނޑުމެން މި އަންނަނީ ކައުންސިލްތައް ގާތަށް، ރައްޔިތުން ގާތަށް. ވާވު އަތޮޅު، ފާފު އަތޮޅު، މީމު އަތޮޅު އަދި ތާ އަތޮޅު ހިމެނޭހެން ޖުމްލަ 31 ރަށް. ރަށްރަށަށް އުމްރާނީ އަދި އިޖްތިމާއީ ތަރައްގީގެ މުހިއްމު މަޝްރޫއުތަކެއް. ރައީސްގެ އުއްމީދީ ވާހަކަފުޅުތަކެއް. އެއްވެސް ވަރަކަށް، ހަމަ އެއްވެސް ވަރަކަށް އަޅުގަނޑުމެންނެއް ނުކުރެވޭނެ ކަމެއްގެ ވައުދެއް ނުވަން، ނުވެސް ވާނަން. ނުކޮށްދިނުމަށް ނޫނިއްޔާ ނުކުރުމުގެ އެއްވެސް ކަހަލަ ވިސްނުމެއްވެސް އަޅުގަނޑުމެންގެ ނޯންނާނެ. އަޅުގަނޑު ކޮންމެ ވާހަކައެއް ވެސް ރައްޔިތުން ގާތު ދަންނަވަނީ އެކަން ކުރުމުގެ ހުރިހާ ކަންކަމާ މެދުގަ ވިސްނާފަ، އަދި ކުރެވޭނެ ގޮތް އަޅުގަނޑުމެން ތެރޭގަ ޕްލޭން ކޮށްފަ. ވައުދު ވަނީ އެ ވައުދު ފުއްދޭނެ ގޮތާ އެކީ. ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންނާ ގާތަށް ފާފު އަތޮޅާ ވާވު އަތޮޅަށް ކުރެއްވި ދަތުރުފުޅު، ހޮނިހިރު ދުވަހުގެ 14 ގަޑި 30ގަ ޕީއެސްއެމް ނިއުސްއިން.